안녕하세요, 올리버쌤입니다. 나무 밑에 심은 깻잎이 무성해진 여름, 체리가 바구니를 들고 텃밭으로 달려갑니다. 방울토마토가 빨갛게 익어가기 시작했거든요. 여기 나쁜 거 있잖아. 진짜 빨간색이야. 그럼 엄마 아빠가 농약을 하나도 안 치고 키운 토마토니까 그냥 입으로 쏙 넣어도 되지. 그런데 농약을 안 뿌렸더니 이런 끔찍한 부작용이 있네요. 커다란 애벌레가 토마토의 머리를 박고 처묵. 아빠, 어떡해. 열심히 키운 토마토를 먹어버리다니 체리는 속상해졌답니다. 그래, 다음에는 고기 있는 거 먹지 마. 글쎄, Look how plump this caterpillar is. 여기서 plump는 자두라는 뜻이 아니라 통통하다는 뜻인데요. 이렇게 통통하게 살찐 거 보니까 앞으로도 토마토를 먹지 않을까? 해야 될 것 같은데? 아니, 내가 될 거야. 제이가 될 거야. 어디지? 이야, 겁도 없이 커다란 애벌레를 손으로 잡아보겠다는 제이. 그런데 생각보다 애벌레가 잘 떨어지지 않네요. 그렇다면 서둘러 집게 줄도. 맞습니다. 집게로 집 밖의 애벌레들을 모두 관리하고 나서야 안심한 체리랍니다. 그런데 집 안에도 관리해야 하는 벌레 한 마리가 있습니다. 미국에는 귀여운 아기를 러브버그이라고 하잖아요. 계층에 맞게 매일 통통해지는 중인 스카이. 매일 저녁마다 헬멧을 벗기고 땀으로 흠뻑 젖은 머리를 관리해주고 있는데요. 뱃머리가 군데군데 빠지고 땀도 많이 차서 오늘은 가자. 특별한 관리를 해줘야겠어요. 네, 바로 머리를 다듬는 것이랍니다. 한국에서는 그냥 시원하게 밀어주기도 한다면서요. 저희는 윗머리만 조금 남겨두고 옆머리를 시원하게 밀어주려고 하는데요. 아무래도 머리 자르는 느낌이 낯설어나 봐요. 제가 안경도 쓰고 열심히 주위를 끌어봤지만 안 좋아요. 알았어, 그만할게. 아이고, 어머니, 그만하신다면서요? 왜 계속 머리를 자르시는 건가요? 한 사람은 열심히 달리고 한 사람은 후딱 자르고. 자, 다 했어. 고내기만 하면 되는데요. 자체를. 아이고, 저런. 우리 너무 통통한 사랑벌레. She's so plump that her thighs got stuck in her chair. 긴 허벅지를 꺼내는데도 한참 걸리고 말았답니다. 그래도 어때, 스카이야? 시원하게 머리도 자르고 욕조 물에 몸을 담고 있으니까 정말 기분 좋지? 아까 울었던 건 까맣게 잊고 통통한 손가락으로 물지기 만지기 놀이에 빠진 스카이. 깨끗해진 머리에 소독한 헬멧을 씌우면 오늘 가장 힘든 부분은 끝인가 했는데 아니네요. 야, 수지, 넌 왜 거기 올라가 있어? 따져야지. 와서 따져봐. 수지 왜 부해? 위험하잖아. 물 떠주질게. 그래도 요즘은 잔소리꾼이 된 체리 덕분에 제가 신경 쓸 게 조금은 줄은 기분이 드네요. 펀치, 이건 내 거잖아. 펀치한테는 줄 수 없어. 나날이 언어 능력이 일취월장 중인 3살 체리. 그래서 잔소리 능력도 점점 좋아지는데요. 잔소리 대상은 보통 동생 스카이가 되곤 하죠. 언니 얼굴만 봐도 즐겁고 웃음이 나는 스카이. 언니, 웃으면 안 돼. 기침 때문에 웃으면 안 돼. 목 아파서 기침한 거야. 웃기는 거 아니야. 기침 소리에 자꾸 웃는 스카이에게
체리는 따끔하게 잔소리를 시작하는데요. 그래도 체리가 동생에게 잔소리만 하는 건 아니랍니다. 내 키우고 목에 쥐어 있어요. 아니 이거 목 아파서 배틀고 들어있어. 거기서 노새김이랑 싸우고 있어. 봐봐, 너 배틀고기가 어? 새김이다. 이건 배틀고, 이건 새김. 그래서 새김이는 이렇게 냠냠냠냠냠. 이렇게 친절하게 기침하는 이유를 논리적으로 설명도 해주는 체리. 이해를 못한 동생이 또 실수하기도 하지만 이거 배틀고가 야! 새김 먹고 있어. 거기서 새김이랑 싸우고 있어. 그래서 웃기면 안 되는 거야. 다시 이유를 차분하게 설명해주는 친절한 언니. 나중에는 이렇게 일부러 기침해서 동생을 웃게 해주기도 했답니다. 체리야! 여기서 뭐하세요? 근데 이렇게 한국어를 잘하는 체리가 영어는 얼마나 잘하고 있을까요? 조이랑 있을 때는 체리가 주로 한국어를 쓰다 보니 영어를 혹시 못하는 게 아닌가 걱정하시는 분이 계신 것 같아요. 그냥 체리가 영어하는 모습이 궁금한 분들도 계시고요. 근데 그거 아세요? 저도 체리가 영어하는 모습이 궁금합니다. 치즈. 어? 귀마 치즈. 치즈. 어? 귀마 치즈. 네, 들으셨나요? 계속 치즈라고 발음하는 체리. 그런데 같은 단어라도 영어로 말할 때는 나나 치즈 나나 치즈 나나 치즈. 네, 알려주지 않아도 한국어 모드와 영어 모드 두 언어를 잘 분리하고 있는 것만은 확실한데요. What is soap? 3살인 체리가 영어는 어느 수준인지 미국 어린이집 생활을 잘 할 수 있을 정도인지 점검도 해볼 겸 오랜만에 체리방에서 영어로 놀아봤어요. Where did you put the soap? So you can drink it. Oh, I don't want to drink soap. It's disgusting. Disgusting? It's disgusting. 오호, 생각보다 어려운 어휘도 쓰면서 원래 체리의 장난기를 편하게 발산하는데요. Surgery. This. What do you see? What? There's a butterfly in your teeth. Do I have a sugar bug in my teeth? Yeah. How many? 1, 2, 3, 4, 5. 5! Oh no! 제 No. No pants. Where is pants? Yeah, I have a pants like my pants. His hair is too long. It's too long. It's too long. Should we cut it? Go find the doll that takes the pacifier. I made a castle. Made a castle. And then go in there together. Oh, I'm so big so I can't go in it. 여러분도 느껴지시나요? 태워 흐름도 막힘없는 모습. 스카이를 웃기는 여유까지. 100점 만점이 100점인데요. 그런데 체리가 영어로 말하는 걸 오랜만에 듣고 발음이 좀 특이한 걸 알게 됐어요. What sport do you want to play? Ball or baseball? Just ball. Volleyball or baseball?
Or soccer. Carrie said ball. She says ball. There's a ball. Water ball. 여러분은 혹시 느끼셨나요? 이거 느끼셨다면 여러분도 원어민입니다. ball 대신 bow 이라고 발음하는 체리. bow. 이렇게 모음을 늘려서 발음하는 것은 굉장히 두박한 시골. 아니 그냥 시골도 아니고 아주 심한 깡시골 사투리인데요. 저희가 남부에 살다 보니 체리가 아주 강한 사투리까지 흡수해보려나 봐요. 설마할 걸. I don't know where she got that suddenly. Well, at the birthday party, Lincoln's daddy, he's from Alabama. That's what she said. He was around the kids. Alabama. Terry, I'm gonna go put corn out for the deer. Do you wanna go? Okay. You wanna go too? Yeah. Let's put your shoes on. 사슴에게 밥 주러 가자는 말에 잔뜩 신난 체리는 영락 없는 시골 소녀. 그래도 뭐 어때요? 말투가 좀 투박하고 시골스러워도 누가 존스럽다면서 웃더라도 그 말 속에 담긴 체리의 마음은 따뜻하고 사랑스럽기만 하답니다. They're saying thank you, Terry. You're welcome. Look at all those babies. 자, 우유 마셔갑시다. 자, 여러분 오늘 영상 어땠어요? 체리 영어하는 모습 정말 오랜만이었죠. 아, 좀 이상하게 들리겠지만 저도 정말 오랜만이었어요. 저희랑 같이 한국어만 하고 싶거든요. 근데 뭐 괜찮아요. 체리가 영어 잘하는 모습을 봐서. 기분이 아주 좋았어요. 근데 무엇보다 체리 사투리 좀 많이 심했잖아요. 근데 저는 되게 자연스럽다고 생각하고 그리고 무엇보다 바빠 앞에서 사투리 많이 쓰는 것 같아요. 그러니까 체리는 그만큼 뭐랄까 약간 상황에 맞게 언어를 잘 약간 고르는 것 같아요. 약간 억양까지. 그래서 확실히 앞으로도 체리한테 재미있는 사투리 많이 알려줄 수 있을 것 같아요. 뭐 뉴욕 영어, 캘리포니아 영어, 영국 영어? 네, 되게 재미있을 것 같아요. 그리고 나중에 한국말로도 사투리 여러 가지 가르쳐 줄 수 있을 것 같아요. 네, 기대됩니다, 여러분. 잠깐만요. 아이고, 다행이지. 잠깐만요. 이렇게 아침부터 이렇게 더럽게 먹어야 돼요. 아이고. 아이고, 이거 보세요 여러분. 오늘의 표현 여러분. plump, 통통하다. 아마 어떤 분들은 그냥 fat 얘기면 안 돼요? 라고 물어보실 것 같은데요. plump은 좀 더 귀여운 느낌이세요. 그리고 fat로 가면 가끔 좀 기분 나쁘게 들립니다. 그래서 plump이라고 해요. 특히 이런 경우에 You have such plump arms, Sky. Cute and plump. 아무튼 영상 마지막에 예문 있으니까 꼭 복습하세요. 그럼 다음에 봐요. Bye. Bye. Let's get a bit plumper. 안녕하세요. 지난번에 소개해드렸던 진도 6남매 기억하시죠? 이 아이들 모두 미국과 캐나다로 입양학정이 되었습니다. 아, 그러나 이동봉사 해주실 분을 찾지 못해서 아직도 가족을 만나지 못하고 있는 상황입니다. 혹시 미국과 캐나다로 이동하는 분들 계시면 진도 6남매가 가족을 만날 수 있도록 꼭 좀 도와주세요. 그럼 연락 기다리겠습니다. 감사합니다. 오늘의 표현 통통하다 plump. Look how plump the caterpillar is. Look how plump the caterpillar is. Sky's thighs are getting too plump for this chair. Sky's thighs are getting too plump for this chair. Do I look plump in this swimsuit? Do I look plump in this swimsuit?
When it comes to babies, the plumper the better. When it comes to babies, the plumper the better.